어제도 남편 코골이 때문에 잠을 설쳤어요. 그런데 그게 제 뇌를 늙게 만든대요. 의사 말로는요, 코골이 심한 사람은 자는 동안 뇌 청소가 멈춘대요. 자는 동안 뇌 속 아교림프계가 노폐물을 싹 청소해줘요. 근데 코골이 심하면 산소가 부족해서 청소부들이 퇴사한대요. 결국 뇌 안에 쓰레기가 쌓이고 치매 위험이 쑥 올라간대요. 서울대 하버드 연구에서도 밝혀졌대요. 그래서 요즘은요, 남편이 코를 골면 살짝 옆으로 눕혀요. 체중을 조금만 줄여도 훨씬 낫대요. 그동안 피곤해서 코골이 좀 하는 거겠지 했는데 이제 그건 뇌 청소 중단 선언이에요. 오늘 밤 옆으로 눕히고 귀마개 챙기세요. 그게 남편 뇌도 내 뇌도 지키는 첫 루틴이에요.